މަސްތުވާތަކެތި އަޅުގަނޑަށް ބޭނުންކުރަން ފެށުނު ހިސާބަކީ، އަޅުގަނޑުވެސް މި މުޖުތަމަޢުގަ، މުޖުތަމަޢަށް ނިކުމެ އުޅުނު ހިސާބުން ފެށިގެން، އަދި ތަޢުލީމީ ޙަޔާތުގެ އެ ދުވަސްތަކުގަ ދިމާވި ރައްޓެހިންނާ އެކު، އަޅުގަނޑުވެސް ރައްޓެހިންނާ އެކު އެކި ކަންކަން ކުރުމަށްޓަކާ މުޖުތަމަޢު ތެރެއަށް ނިކުމެ އުޅުމުގެ ތެރޭގަ އަޅުގަނޑާ ދިމާވި ރައްޓެހިންގެ ސަބަބުން އެ ވަރަށް ސަޅި ކަމެއްކަމަށް ބުނެ އަޅުގަނޑު ކައިރިވެސް އެ ރައްޓެހިން މި އަޖުމަ ބަލާލުމަށް ބުނި ބުނުމަށްޓަކާ އެ ދުވަހު އަޅުގަނޑުވެސް ގޮސް، އަޅުގަނޑު މިއަދުވެސް ހަނދާން އެބަހުރި ފުރަތަމަ އެ ބޭނުން ކުރެވުނު ހިސާބަށް. އެ ދުވަހަކީ އަޅުގަނޑުމެން އަތިރިމަތީގަ އަޅުގަނޑުގެ ބޭބެއަކާއެކު ކުޅެން އުޅުނު ދުވަހެއް. އެ ދުވަހު އަޅުގަނޑުގެ ރައްޓެއްސަކު އައިސް ބުނަނީ މި ވަރަށް ސަޅި ކަމެއް އެބައިނޭ، ނިކަން އަޅެ ހިނގާބަލާށޭ ތަޖުރިބާ ކޮށްލަން. އެ ދުވަހު އަތިރިމަތީގަ އެހެލާފަ ޑައިވިން ދޯންޏެއްގެ ތެރެއަށް ގޮސް، އެ ދޯނީގެ ފަލްކާ ތެރެއަށް ވަދެ، ވަތު ތެރޭގަ އެ އަސްލު އެ ފުރަތަމަ ފެނުމުން އަޅުގަނޑުންނަކަށް ނުވެސް އިނގުނު އެ ކޯޗެއް ކަމެއް ވެސް، ފާޑެއްގެ ކުނޑިތަކެއް. ދެން އެ އޭނަޔަށް އަސްލު އިނގޭ އޭރު އެ އިންނަނީ އޭނަގެ ބޭބެމެން އޭނަ ކުރިމަތީގަ އެ ހުރިހާ ކަމެއް ކޮށްފަ. ދެން މީނަ ވެސް ބޭނުންވަނީ އަސްލު އެކްސްޕީރިއެންސް ކޮށްލަން މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ. ދެން އަޅުގަނޑުމެނާ އެއްކޮށް ފުރަތަމަ އެ ދުވަހު އެކަން ކުރެވުނީ، ވަރަށް ބިރުވެސްގެން ފުރަތަމަ މި ދުނިޔެ އެނބުރޭ ގޮތްވެ. ދެން ގޮސް އަޅުގަނޑުގެ ބޭބެއްގެ ގޭގެ އެނދުދަށަށް ވަދެ އެ ދުވަހު އިރުއޮއްސެންދެން ތިބިން އަސްލު މި ދުނިޔެ އެނބުރޭ މި ކިޔާ ގޮތް ވާތީ. އެ ހިސާބުން ފެށިގެން އެކަން ދިޔައީ. ދެން އެ މާ ސަޅި ކަމެއްކަމަށް އަސްލު ފާހަގަކުރެވިގެން އެކަމާ މަސްތުވާތަކެތި ދެން އޭނަޔާ ހަމަ ކޮންމެ ދުވަހަކުވެސް ދިމާވެގެން އޭނަ ވެސް ހަމަ ބޭނުންކުރޭ. އެ ހިސާބުން މި ބޭނުންކުރަން ފެށުނީ. ފެށިގެން ގޮސް މި ދެވި ހިފައިގެން އެކަމުގެ ތެރޭގަ އުޅެމުން ގޮސް އެތައް ރައްޓެހިންނެއް މިކަމުގެ ތެރޭގަ އުޅުނު. އަޅުގަނޑާ ވެސް ދިމާވެ ރައްޓެހިންނާ އެއްކޮށް މީގެ ތެރޭގަ އުޅެވެމުން މިދިޔައީ. ތައުލީމީ ހަޔާތް ނިމިގެން ގޮސް ވަޒީފާއަށް ރިސޯޓް ލައިފްގަ އުޅުންއިރު ވެސް ހަމަ އެކި މަސްތުވާ ތަކެތި ބޭނުން ކުރެވެމުން ދިޔައީ. ދެން އެ ހިސާބުން ފެށިގެން ދިރިއުޅުމަކަށް އައުމަށްޓަކާ މަސައްކަތް ކުރަން ފެށި ހިސާބުން އަސްލު މި ކިހާ ވަރެއްގެ ކަމެއްކަން އިނގިގެން މި ދިޔައީ. ދިރިއުޅުމަށް އަންހެން ކުއްޖަކު ހޯދަން މަސައްކަތް ކުރި ހިސާބުން ފެށިގެން އެ ކުއްޖާގެ ބެލެނިވެރިން، ޕޭރެންޓްސް ނުގަބޫލުވެ، އޭނައަކީ މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ މީހެކޭ، އޭނަ ނުވާނެ ދުވަހަކުވެސް ރަނގަޅެއް، މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ މީހުންނަކީ މިހެން މިހެން ވާ ބައެކޭ ކިޔާ އެކަހަލަ ބައިވަރު ބޭޑް ހެބިޓްސްގެ ވާހަކަތައް އައިސް ވަރަށް އުނދަގޫވި ދެން އެ އަޑުތައް އަހަން ވެސް. ދެން އެ ހިސާބުން ފެށިގެން މަސްތުވާ އެއްޗިހި މީ ކިހާ ވަރެއްގެ ކަމެއްކަމާ، މަސްތުވާ ތަކެތިން ދެން އަސްލު މިކިޔާ ސިކު ވާން ފެށީ އަޅުގަނޑު ވެސް ބޭނުން ކުރާތާ ހަމަސް، ކޮންޓިނިއުކޮށް ބޭނުން ކުރާތާ ހަމަސް ތެރޭ. އޭރަކު ނޭނގެ މި ސިކު ކަމެއް މި ވަނީ ކީއޭ. ދެން ފާޑަކަށް ހުން އައިއްސަ ވަރަށް ބައިވަރު ގޮތްގޮތް ވޭ. ދެން އެ ރައްޓެއްސެއްކަށް އަސްލު އަޅުގަނޑު ގޭ ބޭރުތެރެ ނުފެނިގެން މީނަ ދިމާކުރަން ބޭނުންވެގެން އަޅުގަނޑު ކޮބާތޯ ބަލަންވެގެން އަޅުގަނޑު ގެޔަށްދާ ރައްޓެއްސެއްކާ ބުނެގެން އަޅުގަނޑު ނިކުތީ އެ ދުވަހު. ނިކުތީ އޭނަ ބުނި ކިހިނެއްހޭ ވަނީ. އަޅުގަނޑު ބުނި މިހެން މިހެން ވާތީއޭ މިއުޅެ. ބުނީމަ ބުނި އަސްލު ތިވަނީ ސިކޯ. ދެން އެ ހިސާބު އަސްލު ސިކަކީ މީ ކޯޗެއްކަން އިނގުނީ. މީ ވަރަށް ވޭން ހުރި އިހުސާސެއް ކުރެވޭ ކަމެއް. މި އާދައިގެ މިކަން ނުކުރާ، މިކަން ތަޖުރިބާ ނުކުރާ މީހުންނަކަށް ނޭނގެ. ވަރަށް ގިނަ މީހުން އެބަ ބުނޭ، ފަސޭހަ ކަމެއް ނޫން. ދެން ނުބޮއެ ހުރެވޭނެ ނޫންހޭ، ކީއްކުރަންހޭ ބޮނީ؟ ބޯނެ ކަމެއް ނެތެއް ނޫންހޭ. މި އަސްލު މީގެ އިހުސާސް ކުރެވޭ، މި ސިކު އެކިޔާ ސިކުވާ، އެ ވޭން ތަހައްމަލް ކުރާ މީހާޔަށް ވަރަށް އުނދަގޫވާނެ. މި ވަރަށް އުނދަގޫ މަރުހަލާތަކެއް ކަޑަތު ކުރަން އެބަ ޖެހޭ. އެ އެތިކޮޅު ހޯދުމަށްޓަކާ ކޮންމެ ދުވަހަކު ހެނދުނު ހޭލާނީ މަންމަމެން ކުރިމަތީގަ، މަންމަ ސައިބޯން އަންނާށޭ ބުނީމަ، މަންމަ ރޮއްވާލާފަ ނިކުމެގެން އެދިޔަ ދިޔުންތަކާ، އާއިލާ މީހުންގެ ކުރިމަތީގަ މީހާގެ އަގު ވެއްޓި، މީހާޔަކީ މީހެއް ނޫންކަމަށް އާއިލާ އަދި ރައްޓެހިން ވެސް އެ މަސްތުވާތަކެތި ބޭނުންކުރަން ފެށި ހިސާބުން ފެށިގެން އާއިލާ މީހުންނަށް އެނގި އާއިލާ މީހުން ވެސް ފޫހިވެ، އަސްލު މައިންބަފައިން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވާން ފެށިތަން، ރައްޓެހިން ވެސް އަދި ރައްޓެހިން ވެސް ވީ ގޮތަކީ ވަކި ހިސާބަކުން ރަނގަޅު ރައްޓެހިން ދުރުވާން ފެށި. އެ ހިސާބުން ފެށިގެން ވަރަށް އެހެން އަސަރުތަކެއް ކުރަން ފެށި. އޭރު އަދި ކިރިޔާ އަޅުގަނޑަށް މި އިނގެން ފެށީ މި މަސްތުވާ އެއްޗިހި ބޭނުން ކުރަން ފެށީމަ، އެ އެ ކުދިންގެ އާއިލާ ވެސް ގަބޫލު ނުވާކަން އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅެން. އަދި އަޅުގަނޑުގެ އާއިލާ މީހުން ވެސް، އެއީ އަޅުގަނޑަކީ އާއިލާ މީހެއް ނޫން ކަމަށް ބަލާ ދަރަޖައަށް އެ މަސްތުވާތަކެތި ބޭނުން ކުރަން ފެށި ހިސާބުން ފެށިގެން އެ ދެވި ހިފައިގެން އެ އެތިކޮޅު ހޯދުމަށްޓަކާ އެކުރި، އެ ވީ ގުރުބާނީ، އެކުރި މަސައްކަތް. އެއީކީ މިހެން ދުލުން ކިޔާލިޔަކަސް އެއީ ލަދު އަދި ވަރަށް މި މުޖުތަމަޢުގަ ފެންނަން ބޭނުންނުވާ، ކުރަން ބޭނުންނުވާ އެތައް ކަމެއް އެމީހަކު އަސްލު ގަސްތަކު ނޫން އެކަންކަން އެ ކުރެވެނީކީއެއް. އެ ކުރަން ބޭނުންވާ އެތައް ކަމެއް އެބަޖެހޭ ތަޖުރިބާ ކުރަން، އެތައް ކަމެއް ކުރަން އެބަޖެހޭ. އެ އެތިކޮޅު ހޯދުމަށްޓަކާ އެ ގައިގަ އަޅާ ވޭން އަދި އެ ކުރެވޭ އިހުސާސް އެކަންކަމުން ދުރުވުމަށް އެއަށް ތަހައްމަލް ހޯދުމަށްޓަކާ އެ އެތިކޮޅު ހޯދުމަށް އެބަޖެހޭ ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް ވާން. އޭގެ ތެރޭގަ ބައެއް މީހުން އެކި ލެވަލްތަކަށް ގޮސް އެބަހުރި، ވަރަށް ޑީޕް ލެވަލްތަކުގަ އެބަހުރި، ވައްކަންކޮށް، ސަލާން ޖަހާ ދަރަޖައަށް ގޮސް އަދި މަގުފޭރި، އަސްލު ނޯމަލީ މި މީހުން ބުނާ ގޮތުން ވެއްޖެއްޔާ މަންމަގެ ކަރުގަ އަޅާފަ އިންނަ ފައްޓަރުބައި ވަގަށް ނަގައިގެން ދާ ދަރަޖައަށް އެބަހުރި ގޮއްސަ. މަންމަގެ އިނގިލި ބުރިކޮށްލައިގެން ރަން އަނގޮއްޓި ހިފައިގެން ގޮސް ވިއްކާލާ. މީކީ އާދައިގެ ވާހަކަތަކެއް ނޫން. މި ވާހަކަތައް މި ކިޔާ އަސްލު ވަރަށް އަސަރު ކުރޭ. އެދުވަހު އުޅެވުނު ގޮތާ، އެދުވަހު އެ ކުރަން ޖެހުނު ތަޖުރިބާޔާ، އެދުވަހު އެ ދިމާވި ކަންތައްތަކާ، އެދުވަހު އުޅެން ޖެހުނު ގޮތް އެއްޔަކީ އަޅުގަނޑަށް ވެސް ފަސޭހަ ކަންކަމެއް ނޫން. އަޅުގަނޑަށް މަޖުބޫރުވީ އެދުވަހު އެގޮތަށް އެކަންކަން ކުރަން، އެގޮތަށް އެ އުޅެން. އެއީ އަސްލު މި މަސްތުވާތަކެތި ފެށިގެން މިއަދާ ހަމައަށް އާދެވުނު އިރު، އެ އަދި މި ކުޑަ ހިސާބަކަށް ދެވުނު ހިސާބު މީ. ދެން އަސްލު މަސްތުވާތަކެތި ބޭނުން ކުރާ ކޮންމެ މީހަކީ ރަނގަޅުވާނެ މީހެއް ނޫނޭ. މުޖުތަމަޢު އެބަ ދެކޭ ވަރަށް ބައިވަރު ގޮތްގޮތަށް އެ މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުއްޖާޔާ ދޭތެރޭގަ. އަސްލު ކޮންމެ ކުއްޖަކީ ވެސް މަސްތުވާތަކެތި ބޭނުން ކުރަން ފަށާ ހިސާބުން ފެށިގެން ސިކު، އެ ބުނާ ސިކާ، އެ ސިކު ތަހައްމަލް ކުރަން އެ ޖެހޭ ހިސާބުން ފެށިގެން މުޖުތަމަޢުން ނިކުމެ އެހެން މީހުން ވެސް އެ އުޅޭ ގޮތަށް އުޅެން ބޭނުންވޭ. ކޮންމެ ކުއްޖެއްގެ ހިތަށް އަރާނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑު އެދުވަހު އެގޮތަށް އެކަންކަން ދިމާވެގެން ދިޔައިރު، އެ ސިކުގެ ޕީރިއަޑުގައި ސިކު ވެގެން އެ ނުލިބިގެން އެ އިންނަ އިނުމުގެ ތެރޭގަ ރައްޓެހިން ރީތިވެލާ ފެންވަރާލާ ކުރިމަތިން ދުއްވާލާފަ ދާއިރު، އަދި މަސައްކަތުގެ މާހައުލުގަ، ވަޒީފާގެ މާހައުލުގަ މީހުން ހެލިފެލިވެ އުޅޭތަން ފެނުނީމަ ވަރަށް އަސަރު ކުރޭ، ވަރަށް ދެރަވޭ. އަސްލު ސިކަކީ މީ ކޯޗެއް ކަން ނޭނގި ބައެއް މީހުން އެބަ ބުނޭ. ތީ ދެން ކޮން ކަމެއްހޭ؟ ތީ ނުވާނެ އެއްކަމެއް ވެސް. ތި ހަމަ ނުބޮއެ ހުރީމަ ހުރެވޭނެ. ނުވާނެ އިނގޭ. މީ އަސްލު ވަރަށް ވޭން ހުރި އިހުސާސްތަކެއް ކުރެވޭނެ. ސިކު ފުރަތަމަ ވާން ފަށާ ހިސާބަކީ އެ މިސާލަކަށް ބުނާނަމަ މިއަދު މި ބުއި ބޮއެގެން މިއަދުގެ މިގަޑިއާ ހިސާބަށް ނުލިބިއްޖިއްޔާ އޭނަ ގައިގަ އަޅާ ވޭންތަކަކީ އަޅުގަނޑު އަނގައިން އަދި މިހެން ކިޔާލިޔަކަސް އެކި ފަސޭހަ ކަންކަމެއް ނޫން. އެ ފުރަތަމަ މި ވާން ފަށާ ގޮތަކީ ނުލިބޭ ހިސާބުން ފެށިގެން ކްރޭވިންސް ހައިވަނީ. ކްރޭވިންސް ހައިވެގެން ގޮސް އެތިކޮޅު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ކުރަމުން ގޮސް އެ ނުލިބި އެ ދާ އެ ވަގުތުތަކުގަ އެ އަޅާ ވޭންތައް ގައިގެ ވަކި ކަށިތަކުގަ އެބަ ރިއްސަ، ވަރަށް ވޭން އަޅާ. އަދި ނޭފަތުންނާ އަނގައިން ލޮލުން ފެން އާދޭ، ކިނބިހި އެބަ އެޅޭ، ހަމަ ފުލުފުލުން ގޮސް އުނދަގޫވާ ހިސާބަށް އާފުރެމުން ގޮސް އަނގައިގެ މިޔަކަން ކަނޑައިގެން އެބަދޭ އިންޗިއެއްހާ ހިސާބަށް. ދަވަ ފައިބަމުން ގޮސް، ދަވަ ގޮސް ބިމުގަ ޖެހޭ ހިސާބަށް ދަވަ އެބަ ފައިބަ. އަދި މި ހުރިހާ އުނދަގޫތަކެއް ވަމުން އަންނައިރު، އަދި މި ކަރަންޓު ގައިގަ ޖެހުނީމަ އެ އަންނަ ސޮކު، އެ ސޮކު އެބަ އާދޭ. މި ސިކު ޕީރިއަޑުގަ މި ސިކު ވާ އިރު، ސިކު ވެގެން ވެފަ ހުންނައިރު ވާ އުނދަގޫތައް. ހުން އަންނަ ގޮތް އެބަވޭ، ހީކަރުވާ، ރަނގަޅު އެއް ގޮތެއް ވެސް ނީދެ. ހޫނު ވެއްޖިޔާ އުނދަގޫވޭ، ފިނި ވެއްޖިޔާ އުނދަގޫވޭ، މީހުން ވާހަކަ ދައްކާ އަޑު އިވިއްޖިޔާ އުނދަގޫވޭ، މީހުން ކުރިމަތި އުޅޭ އުޅުން ފެނުނީމަ ބޮލަށް އެބަ އުނދަގޫވޭ. މިކަހަލަ ބައިވަރު ބައެއްފަހަރު އެބަ ހިތަށް އަރާ ނުލިބި މި ދިގުލައިގެން އެދާ ވަގުތުތަކުގަ އަމިއްލަ މަރުވާން ވެއްޖެވެސް. މިކަހަލަ ބައިވަރު ވަރަށް ވޭން ހުރި އިހުސާސްތަކެއް ކުރެވޭނެ. ދެން އެތިކޮޅު ހޯދުމަށްޓަކާ އެކުރާ މަސައްކަތަކީ އެއީ އެކުއްޖާ ބޭއިހުތިޔާރުގަ މި ވާ އުނދަގޫތަކުން ސަލާމަތްވުމަށްޓަކާ. އަސްލު ފުރަތަމަ މަސްތުވާ ތަކެތި މި ބޭނުންކުރަނީ ސަޅި ކަމަކަށް ވެގެން. އެކަން ކުރަމުން ގޮސް އެ ދެވި ހިފައިގެން މި ސިކުވާން ފަށަނީ. އެ ހިސާބުން ފެށިގެން މަސްތުވާ ތަކެތި މި މިބުނާ ހަކުރު، ބްރައުން ޝުގަރ، މި ހިރޮއިން މިޗި މި ވެގެން މިދަނީ އެ ބަލިމަޑު ކަމަކަށް، އެ އަސްލު ބައްޔަކަށް ބަދަލުވެގެން މިދަނީ. އެ ދެން ޑެއިލީ ކޮންމެ ދުވަހަކު އެބަ ޖެހޭ ހޯދަން. އެހެން ނޫނީ ހަށިގަނޑުގަ މިއަޅާ މި ވާ ބަލިތައް އެއަށް ފަރުވާއެއް ލިބިގެން މިދަނީ އެއްކަލަ ދުންކޮޅު ހަށިގަނޑުގެ ތެރެއަށް ވަދެގެން ދިޔައިމަ. އެ އިހުސާސްތައް ކެނޑިގެން މިދަނީ، އެ ވޭންތައް ކެނޑިގެން މިދަނީ. އެހެންވެ އަސްލު އެ ހޯދުމަށް އެހާ ބުރަ މަސައްކަތެއް މި މުޖުތަމަޢުގަ ހަމަ ގައިމުވެސް ފެނިގެން ދާނެ މަގުމަތީގަ މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިން ކުރާ ބުރަ މަސައްކަތް، ދުވާލަކު 100 ރުފިޔާ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތް. އެއީއަކީ އެކުއްޖާ އަސްލު ބޭނުންވެގެނެއް ނޫން. އެ ބޭއިޚްތިޔާރުގަ ކުރެވޭ ބައިވަރު ކަންކަން އެބަހުރި. އެ ހޯދުމަށްޓަކާ ވައްކަން ކުރެވިގެން އެދަނީކީއެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑާ ދިމާވި ގިނަ ރައްޓެހިން ބޭނުންވެގެން ކުރާ ކަންކަމެއް ނޫން އެއްޔަކީއެއް. އެއީ އެ ހޯދުމަށްޓަކާ އެ ގައިގަ އަޅާ ވޭނުން ސަލާމަތްވުމަށްޓަކާ އެ ލާރި ހޯދައިގެން ނޫނީ މަސްތުވާ އެތިކޮޅު ލިބެން ނެތީމަ، އެ މަސައްކަތްކޮށްގެން ވެސް ލާރި ނުލިބުނީމަ ދެން އެތައް ކަންތައްތަކެއް އެބަ ކުރަންޖެހޭ ގޭތެރޭގަ، މަންމަމެން ދައްތަމެން އާއިލާ މީހުންގެ ކޮޓަރިތަކަށް ވަދެ، ލާރި ވަގަށް ނަގާ އަދި ގޭތެރޭގަ ގެންގުޅޭ އަގުބޮޑެތި މުދާ ސާމާނު އެއްލާ ގެންގުޅޭ ތަކެތި ވަގަށް ހިފައިގެން ގޮސް އެބަ ވިއްކާލާ، ނުއަގުގަ ވިއްކާލާ އެ ލާރި އެބަ ހޯދާ. އަޅުގަނޑު މުޖުތަމަޢަށް ދޭން އޮތް މެސެޖަކީ، އަސްލު މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މިއަދާ ހިސާބަށް ހަމަ ގައިމުވެސް މި ކުޑަ މުޖުތަމަޢުގަ ވެލިދޫއަކީ ރާއްޖޭގެ މި ރަށްތަކުގެ ތެރެއިން ވިދާލާ ރަށެއް މަސްތުވާތަކެތީގެ މި މާހައުލުގަ ހަމަ ގައިމުވެސް ކަންކަން ހިނގަމުންދާ ގޮތް މިއަދު ގައިމުވެސް ބެލެނިވެރިންނަށް ޕޭރެންޓުންނަށް ބުނެވޭކަށް ނޯންނާނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ، އަޅުގަނޑުމެންނަކަށް މީ ކޯޗެއް ކަމެއް ނޭނގޭ. ގައިމުވެސް މިއަދު ސޯޝަލް މީޑިއާތަކަށް އަދި މީޑިއާތަކުން އެ ހުރިހާ ވާ ގޮތްގޮތާ އެ ތަކެތި ހުންނަ ގޮތް ދައްކަމުން އެދަނީ. މީގަ އެންމެ ބޮޑަށް ބަލަންވީ ކުއްޖާ ވަކި ހިސާބަކުން ކުއްޖާ ދެކެ ލޯބި ވެގެން ގޮސް ކުއްޖާ ކޮށްދޭން ނުޖެހޭ ބައިވަރު ކަންތައްތައް އެބަ ކޮށްދޭ. ދަރި ދެކެ ލޯބި ވެގެން ގޮސް ދަރިފުޅު ރައްޓެހިންނާ އެއްކޮން ދަނީ ކޮންތާކަށްތޯ ބަލައެއް ނުލާ، ދަރިފުޅު އުޅެނީ ކިހިނެއްތޯ ބަލައެއް ނުލާ، ދަރިފުޅު ކުރަނީ ކޮން ކަމެއްތޯ ބަލައެއް ނުލާ. އަސްލު ހަގީގަތުގަ ފެށޭ ހިސާބަކީ ނުރަނގަޅު ރައްޓެހިންނާ ޖެހިގެން އެދާ ހިސާބު. އެ ހިސާބު އަޅުގަނޑުމެންނަށް ބްލޮކް ކުރެވި، އެ ހިސާބު ރަނގަޅަށް ބެލެހެއްޓޭ ނަމަ، އެ ކުއްޖާ ތަރުބިޔަތު ކުރަން ފަސޭހަވެގެން ދާނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ރަނގަޅުވާން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. އަޅުގަނޑުވެސް އެ ރައްޓެހިންނާ ޖެހިގެން މަސްތުވާތަކެތި ބޭނުންކުރީ ސަޅި ކަމެއްގެ ގޮތުގަ. އެއީ އަރާމު، ވަގުތީ އުފަލެއް ލިބޭ ކަމެއް، ވަރަށް އެހެން ކަހަލަ އިހުސާސްތަކެއް ކުރެވޭ ކަމެއް. އެހިސާބުން ފެށިގެން އަޅުގަނޑު ދެވިހިފައިގެން ގޮސް މި މަސްތުވާތަކެތި ނުލާ ނޫޅެވޭ ހިސާބަށް ދިޔަ ހިސާބުން ފެށިގެން އަޅުގަނޑު ރަނގަޅުވާން މަސައްކަތް ކުރި ވަރަށް ބައިވަރު، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރި. ހަމަ ގައިމުވެސް އެއްފަހަރަކުންނެއް ރަނގަޅެއް ނުވެވޭނެ. ރަނގަޅުވުމަށްޓަކާ ރައްޓެހިންނާ، ރަނގަޅު ރައްޓެހިންނާ އަދި އާއިލާ އަދި މި މުޖުތަމަޢުގެ އެއްބާރުލުން ވަރަށް މުހިއްމުވާނެ. މި މުޖުތަމަޢުން ފެނިގެންދާ މަންޒަރުތަކަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިންނެއް ދުވަހަކުވެސް ރަނގަޅެއް ނުވާނެ. މީ ވަރަށް އަސަރުކުރާ ވާހަކަތަކެއް. އެމީހުން އިނގިލި ދިއްކޮށް ބުނަމުން އެދަނީ މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިންނަކީ މި މުޖުތަމަޢު ދެކޭ ގޮތުގަ ނުރައްކާތެރި ގައިންގަޔަށް އަރާ ބައްޔެއް ޖެހިފަ ތިބޭ ކުދިންތަކެއް ގޮތަށް ދެކެމުން އެދަނީ. އަޅުގަނޑު މުޖުތަމަޢަށް ބުނެލަން އޮތީ އެގޮތަށް ނުދެކޭށޭ. އެކުދިންނަކީ ވެސް މުޖުތަމަޢުގަ ބޭނުންތެރި، ބޭނުން ހިފޭ މޮޅެތި ކުދިން އަދި މި މުޖުތަމަޢު ބޭނުން ހިފޭ ކުދިންނަށް ހެދޭނެ. މުޖުތަމަޢު އެކަހެރި ނުކޮށް، ބާކީ ނުކޮށް، އެކުދިންގެ ބޭނުން ހިފުމަށްޓަކާ، އެކުދިން ރަނގަޅު ކުރުމަށްޓަކާ މި މުޖުތަމަޢުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން. ހަމަ ގައިމުވެސް އަޅުގަނޑު ރަނގަޅުވާން މަސައްކަތް ކުރީ އެންމެ ފަހަރަކު އެއްނޫން. އަޅުގަނޑު މަސައްކަތް ކުރީ ދެ ފަހަރު، ތިން ފަހަރު. ހަމަ އަޅުގަނޑު ވެސް ރިލެޕްސް ވެގެން ގޮސް އެބަހުރި. ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ، އަޅުގަނޑު ބޭސް ވެސް ކޭ ރަނގަޅުވުމަށްޓަކާ. ޑޮކްޓަރަށް ދައްކައިގެން ބޭސް ކައިގެން ވެސް 9 ވަރަކަށް މަސް ހުރެވުނު. އެކަމު ވެސް ހަމަ އަޅުގަނޑު ވެސް އަނެއްކާ ރިލެޕްސް ވެގެން ދިޔައީ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ އަޅުގަނޑު ދިރިއުޅުމެއް ފަށާ، ދެ ކުދިން ލިބި، އަންހެނުންނާ އަދި ބައިވަރު މައްސަލަތަކެއް ޖެހެން ފެށި ހިސާބު އެއީ. އަޅުގަނޑު ދެން ވިސްނީ އަޅުގަނޑުގެ ދަރިން ބޮޑެތިވެގެން އަންނާތީ އެކުދިންނަށް މި މަންޒަރުތައް ނުދެއްކުމަށް، އެކުދިން މިކަމުގެ ތެރެއަށް ނުދިއުމަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ރަނގަޅުވެގެން މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑު ބޭނުން ނުވީ އަޅުގަނޑުގެ ބައިވަރު ރައްޓެހިން އަޅުގަނޑަށް ހަޖޫ ޖަހާ ޖޯކު ޖެހި، މުޖުތަމަޢުން ޖޯކު ޖެހި، މުޖުތަމަޢުގަ މި ބައިވަރު މީހުން ބުނަމުން އައި އޭނަ ނުވާނެ ރަނގަޅެއް. އޭނައަކީ މިހެން އުޅޭ މީހެކޭ، އެހެން އުޅޭ މީހެކޭ، އޭނަ ކޮން ރަނގަޅެއްހޭ ވާނީ؟ އެކަމުވެސް އަޅުގަނޑު އެ ހުރިހާ ކަމެއް އިގްނޯ ކޮށްފަ، އާ ހިތްވަރަކާ، އާ އުއްމީދެއް، އަޒުމަކާއެކު އަޅުގަނޑު ނިކުތީ، އަޅުގަނޑު ރަނގަޅުވުމަށް މަސައްކަތް ކުރަން ތިންވަނަ ފަހަރު މަސައްކަތް ކުރީ. އަޅުގަނޑު ހިތަށް އެރި، ގައިގަ މިއަޅާ ހުރިހާ ވޭނެއް އަޅާ، މި ހުރިހާ ކަމެއް ތަހައްމަލް ކޮށް، ދެވަނަ ފަހަރު އެ ވޭން ގައިގަ ހަށިގަނޑުގަ އެޅިޔަ ނުދޭނަމޭ. އެ އަޒުމުގަ އަޅުގަނޑު މަސައްކަތް ފެށީ. އަޅުގަނޑު އެދުވަހު ގެޔަށް ގޮސް އަޅުގަނޑުގެ ކޮއްކޮޔާ، ކޮއްކޮގެ ފިރިމީހާއަތަށް އަޅުގަނޑުގެ ކޭސް ކާޑާ އެއްޗެހި ދީފަ އަޅުގަނޑު ބުނި މިއަދުން ފެށިގެން އަޅުގަނޑު ހުއްޓާލީއޭ. ވަރަށް ބައިވަރު ގޮތްގޮތް ވާނެ، ވަރަށް ބައިވަރު ކަންތައްތައް ވާނެ، ވަރަށް ވޭން ވެސް އަޅާނެ. އަޅުގަނޑު އޮންނާނެ ގޭގައޭ، މިވެނި ކަންކަން ކޮށްދެއްޗޭ، ވަރަށް ހެލްޕް ބޭނުން ވާނެ. އަޅުގަނޑު އަންހެނުންނަށް ވެސް ކިޔާދިނިން. އަޅުގަނޑު އަންހެނުންނަށް ވަރަށް އަސަރާއެއްކޮށް ކިޔާދިނިން. އަންހެނުން ގަބޫލު ކުރި އެ ހުރިހާ ކަމެއް. އަޅުގަނޑަށް ވަރަށް އެހީތެރިވި. އަޅުގަނޑު މިކަމުގަ މަސައްކަތް ކުރީ މީ ދުލުން ކިޔާލިޔަކަސް ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑަކީ އެކަން ތަޖުރިބާކޮށް އެ ހުރިހާ ވޭނެއް ހަށިގަނޑު އެޅި މީހެއް. މީ ވަރަށް ވޭން ހުރި ކަމެއް. އަޅުގަނޑު ފުރަތަމަ ދުވަހު އެ ނުކާން ފެށި ހިސާބުން ފެށިގެން އަޅުގަނޑު ހަތަރު ދުވަސް ވަންދެން ކަޅު ކޮފީއާ ސުޕާރީ އެކަނި ކައިގެން ހަތަރު ދުވަސް ހުރި. އަޅުގަނޑުގެ އަންހެނުން އަޅުގަނޑަށް އެކި އެއްޗިހި ކާން ހަދައިގެން ގެނައި. އެކަމުވެސް އަޅުގަނޑަކަށް ނުކެވޭ. އެ ވާ ގޮތްގޮތުން ދެން އަޅުގަނޑުގެ އާއިލާ މީހުން އިރުކޮޅަކޮޅަށް އަޅުގަނޑުގެ ހަބަރު ބެލުމަށްޓަކާ ގެޔަށް އާދޭ، ކޮންކަމެއްތޯ ބޭނުންވަނީ، ކިހިނެއްތޯ ހަދާދޭންވީ ބުނެ ވަރަށް އެހީތެރިވި. ވަރަށް އުފާވި އާއިލާ އެންމެންގެ އެހީތެރިކަމާ، އަންހެނުންނާ އަދި އަޅުގަނޑުގެ ރައްޓެހިންގެ އެހީތެރިކަން، ރަނގަޅު ރައްޓެހިންގެ އެހީތެރިކަން ލިބުން ހިސާބުން ފެށިގެން އަޅުގަނޑަށް އުއްމީދު އާވެގެން ދިޔަ. ކޮންމެ ދުވަހަކު މޫދަށް ދެއިރު އެރެން، އެ މޫދަށް އެރެން ދާއިރު އަޅުގަނޑުގެ އަންހެނުންނާ އާއިލާ އަދި ރައްޓެހިންގެ އެހީތެރިކަން ލިބޭ. މޫދަށް އެރެން ގޮއްސަވެސް ގައިގަ އެޅާ ވޭނުން މޫދަށް އެރުނީމަ ވާނެ ގޮތުން މޫދަށް ނޭރި އަންނަން އެތައް ދުވަހަކު އަނބުރާލާފަ އެބަ އުޅެން. ނަމަވެސް އަންހެނުންނާ އާއިލާ މީހުން ދިން ހިތްވަރުން އަޅުގަނޑު މަސައްކަތް ފަށައިގެން ގޮސް 15 ދުވަހު އަޅުގަނޑު އެ ވޭނުގަ އުޅުނީ. އެ ވޭން ތަހައްމަލް ކުރި ނުނިދާ ހަތަރު ރޭ ހަތަރު ދުވާ އެއްގޮތަކަށް ވެސް ނުނިދާ އުޅުނީ ގައިގަ ވޭން އެ އަޅާ ވޭނުން. މި ހުރިހާ ކަމެއް ތަހައްމަލްކޮށް މިއަދު އަޅުގަނޑު މިހިރީ ސަލާމަތްވެ. މި އެ ސަލާމަތް ވެވުނު ހިސާބުން އަޅުގަނޑު އަޒުމް ކަނޑައެޅީ އަޅުގަނޑު ފަދަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިގެން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތްކޮށް އެ އެހީތެރިކަން ނުލިބޭ އެތައް ރައްޓެހިންނެއް ތިބި އެކުދިންނަށް އެހީތެރިވުމަށްޓަކާ. އަޅުގަނޑާ އަޅުގަނޑުގެ ރައްޓެހިން ނިކުތީ މި މުޖުތަމަޢުގަ އެކަން ދެއްކުމަށް، އެ މުޖުތަމަޢުގަ ބޭނުންތެރި ބައެއްގެ ގޮތުގަ މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިން، އެކުދިންނަށް އެ ފުރުސަތު ހޯދައިދިނުމަށްޓަކާ. ނިކުމެ މާލޭގެ ޖަމުޢިއްޔާއެއްކަމުގަވާ ހޭންޑްސް ޓުގެދާޔާ ގުޅިގެން އަޅުގަނޑުމެން އޮންލައިންކޮށް އެކުދިން ޑޮކްޓަރަށް ދައްކައިގެން ބޭސް ގެނެސް އެކުދިންނަށް ބޭސް ކާންދިނުމަށް އަޅުގަނޑު އެ ހަތަރު އިރު އަޅުގަނޑާ އަޅުގަނޑުގެ ރައްޓެހިން އެބަ ދަން އެގެޔަށް ގޮސް ބޭސް ކާންދީ އަދި އެކުދިންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަކީ އެކަން ތަޖުރިބާ ކޮށްފަ ތިބި މީހުން ވީމަ، ޑޭ ވަންނުން ފެށިގެން ވާނެ ގޮތާ ބޭނުންވާނެ ކަންތައްތަކާ އިނގޭތީވެ، އެ ހުރިހާ ކަންތައްތަކެއް ކޮށްދީ ވަރަށް މަސައްކަތް ކުރި. 12 ވަރަކަށް ކުދިންނަށް އެ ފުރުސަތު ހޯދައިދިނީ އެކުދިން މުޖުތަމަޢަށް ނެރުމަށްޓަކާ. ނަމަވެސް، އަޅުގަނޑުމެން ކަހަލަ ފަރުދީ ބަޔަކު އެގޮތަށް ނިކުމެ މަސައްކަތް ފަށައިގެން މިއަދާ ހަމަޔަށް އަދިވެސް މަސައްކަތް ކުރަމުން މިދަނީ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެންމެ އުނދަގޫވި ހިސާބަކީ އެކުދިން އެ ސިކު ޕީރިއަޑުގަ ލޮކްކޮށްގެން ގެންގުޅޭނެ ތަނެއް ނެތުން. ގޭގަ މައިންބަފައިން އެހާކަށް އޯކޭއެއް ނޫން. އާއިލާ މީހުންނަށް އަސްލު މި މުޖުތަމަޢުގަ މި އާއިލާ މީހުން މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިން ރަނގަޅުކުރުމަށްޓަކާ އެކަމުން ސަލާމަތްވެ ތިބި ކުދިންގެ ބޭނުން ހިފާ، އެކުދިންގެ ކިބައިން އެ ވާންވީ ގޮތާ، ވާނެ ގޮތާ، ދެން އެހީތެރި ވާންވީ ގޮތް ހޯދާ، އެ ސަލާމަތްކޮށް، ހަމަ ގައިމުވެސް މަސްތުވާތަކެތި ބޭނުންކުރާ ކޮންމެ ކުއްޖަކީ ވެސް މުޖުތަމަޢަށް ނިކުމެ، މުޖުތަމަޢުގަ މި ރީއްޗަށް މިއުޅޭ މީހުން އުޅޭ ގޮތަށް އުޅެން ބޭނުންވާނެ. ނަމަވެސް އެހީތެރިކަމާ އެއްބާރުލުން ނުލިބިގެން ރަނގަޅު ނުވެވިފަ އެތައް ކުދިންނެއް އެބަތިބި. މިއަދު އަޅުގަނޑު އުފާކުރަނީ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރު، ވެލިދޫގެ 11 ވަރަކަށް ކުލަބް ޖަމިއްޔާ އޮވޭ، އަދި ދީނީ ޖަމިއްޔާއެއް އޮވޭ. ނަމަވެސް، މިކަންކަމަށް އިސްނަގައިގެން މަސައްކަތްކުރަން މިއަދާ ހިސާބަށް ކެރުނު ހަމައެކަނި ބަޔަކީ ފާޅުގަ މި ބައޯކަލޯ. އެހެންވީމަ ބައޯކަލޯއަށްޓަކާ، ބައޯކަލޯ މި ކުރި މަސައްކަތަށް އަދި އަޅުގަނޑަށް މި ދެއްވި މި ފުރުސަތަށްޓަކާ ބައޯކަލޯއަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އަދި ވެލިދޫ ކައުންސިލުން މިއަދު މަސްތުވާތަކެތިން ސަލާމަތް ކުރުމަށްޓަކާ، ކުދިންނަށް އެހީތެރިވުމަށް އަދި އެ ކުދިންނަށް އެ ފުރުސަތު ހޯދައިދިނުމަށްޓަކާ އެންޑީއޭއާ ގުޅިގެން މިހާރު އެ ކުރަމުންދާ މަސައްކަތަށް އަދި ވެލިދޫގަ ރިހެބިލިޓޭޝަން ސެންޓަރެއް އެޅުމަށްޓަކާ އެ ކުރަމުންދާ މަސައްކަތަށް ވެލިދޫ ކައުންސިލަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން.